హలో గాయస్, వెల్కమ్ బ్యాక్ మై ఛానల్. గాయస్, ఈరోజు అయితే మనం ఒక కొత్త అప్డేట్ అయితే చూపించబోతున్నాను మీకు. సో మనం కొత్తగా అయితే ఒక గేమ్ అయితే ఎక్కించాము. ఆ వీడియో ఇంకా రిలీజ్ అవ్వలేదండి. ట్రక్ మాస్టర్ ఇండియా అనేసి కొత్త గేమ్ గాయస్. న్యూ అప్డేట్ అయితే వచ్చింది. వెహికల్ స్పీడ్ అడ్జస్ట్మెంట్స్, పర్ఫార్మెన్స్ ఇంప్రూవ్మెంట్స్, బగ్ ఫిక్స్డ్. సో ఇది మనకి ఎప్పుడు రిలీజ్ అంటే రిలీజ్ జాన్ 25th 2024. ఈ ఇయర్లోనే జాన్ 25th అయితే రిలీజ్ అయింది గైస్. అప్డేట్ ఆన్ 27th జాన్ అయితే అప్డేట్ అయితే వచ్చింది. సో మనమైతే ఇప్పుడు అప్డేట్ సైజ్ అంతా 64 ఉంది. పిక్చర్స్ అయితే ఏమీ అప్డేట్ చేయలేదు. సో అప్డేట్ అయిపోయిన తర్వాత ఫుల్ వీడియోలో కలుసుకుందాం.